밤마다 코골이 심해졌다면? 단순한 소음이 아닌 건강 경고음. 주목. 코골이 숨머즘은 위험 신호. 코골이가 심하고 숨이 멎는 듯한 정지구간 수면, 무호흡증이 동반된다면 심각한 문제일 수 있습니다. 이는 상기도가 좁아져 공기 흐름이 막히는 현상입니다. 왜 위험할까요? 뇌혈류 차단 위험. 수면 무호흡증이 반복되면 산소 포화도가 떨어지고 뇌혈류 순환에 악영향을 줍니다. 심하면 미세혈관 손상, 기억력 집중력 저하, 뇌졸중이나 심장질환으로 이어질 수 있습니다. 가을철에 더 심해지는 이유. 큰 일교차로 혈관이 수축하고 코점막이 부어 기도가 더 좁아지기 쉽습니다. 이런 증상 함께 있다면 즉시 검진. 아침 두통, 낮 동안의 심한 졸림, 집중력 저하, 입마름, 수면다원 검사 등 정밀 검진 필수. 예방 및 관리법. 규칙적인 운동, 체중관리, 금주, 옆으로 누워 자기, 코막힘 치료. 전문가 경고. 코골이를 단순한 소음으로 여기지 말고 만성 뇌 손상의 위험을 경고하는 적신호로 인식하고 전문의 상담을 받으세요.